ఏంటండి ఆ పంచకట్టులు అలా ఉన్నారు? సో ఫ్రెండ్స్, చిన్న వీడియో ఉంటుంది, సూపర్గా ఉంటుంది ఫ్రెండ్స్. చూసారు కదా, చిన్నగా ఉంటుంది, 8 సెకండ్ ఉంటుంది వీడియో. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్. సో అందరికీ నచ్చుతుంది. బాయ్స్ వీడియోస్ కూడా చేయండి బ్రో అని అడుగుతున్నారు. సో అందుకోసమే ఈ వీడియో చేసిన. సో సూపర్గా ఉంది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది అని అనుకుంటున్నా. నచ్చితే లైక్ చేయండి ఫ్రెండ్స్, అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. ఖచ్చితంగా లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. నేను మ్యూట్లో పెట్టిన సాంగ్ని ఫుల్ సాంగ్తో వీడియో చూడాలి అనుకుంటే తప్పకుండా మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి, అక్కడ నుంచి కూడా ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. అండ్ ఒక ఫస్ట్ వీడియో ఉంటుంది, వీడియో యాడ్ చేసుకోండి. ముందుగా ప్లస్ ఐకాన్ మీడియా, ఒక వీడియో ఉంటుంది, ఆ వీడియో ఇస్తా, ఆ వీడియోని యాడ్ చేసుకోండి. సో ఈ వీడియో ఉంటుంది. సో జస్ట్ ఇక్కడ 3 సెకండ్ మాత్రమే ఉంటుంది. సో 3 సెకండ్ వరకు, 3 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు ఉంటుంది. ఈ వీడియో యాడ్ చేసుకోండి. ముందుగా యాడ్ చేసి ఇక్కడ ప్లస్ ఐకాన్ మీడియా. సో ఇప్పుడు ఫొటోస్ యాడ్ చేసుకోవాలి. సో మీ ఫొటోస్ కావచ్చు, ఏదైనా హీరో ఫొటోస్ మీకు నచ్చినవి యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసుకుంటున్నా, మహేష్ బాబు ఫొటోస్. సో ఫోటో ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్, జస్ట్ 4 ఫొటోస్ మాత్రమే ఉంటాయి, ఎక్కువ ఫొటోస్ ఉండవు. సో సింపుల్గా యాడ్ చేసుకోండి. సో 4 ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో ఇక్కడ వరకు ఆల్మోస్ట్ కంప్లీట్. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. ఈ ఫోటో సెకండ్ ఫోటోని గ్యాప్ ఇచ్చి మళ్ళీ థర్డ్ ఫోటో పేస్ట్, మళ్ళీ ఫోర్త్ ఫోటో పేస్ట్. సో ఫస్ట్ ఎఫెక్ట్కి 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఒక ఫోటో మాత్రమే వదిలేసేయండి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి పై నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటో 5 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా ఫోటో మీద టచ్ చేసి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పేస్ట్ వేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్, సింపుల్గా చిన్న వీడియోని ఎక్సలెంట్గా క్రియేట్ చేయొచ్చు. సో వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి, ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, జై హింద్.